بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ތިބާ ބައްދަލުކޮށްލީ. މިއަދު ކުރިން މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 114 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުގަނޑާއެކު މިއަދު ސްޓޫޑިއޯގަ މިތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ކިހިނެއްތޯ ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑު ދެން މާޝާﷲ ހަމަ ހުކުރުދުވަހުގެ ކޮންމެ މި ހިތްގައިމު ގަޑީގަ މި ބައްދަލުކޮށްލެވޭތީ ހަމަ ވަރަށް އުފާވޭ އިނގޭތޯ. މިއަދު ހަމަ ވަރަށް މުހިންމު މައުޟޫއެއް އެބަ އިނގޭތޯ. މިއަދުގެ މައުޟޫ ވަރަށް ބޮޑަށް މިއޮތީ ހަމަ މިސްކިތާ ގުޅިފަ އިނގޭތޯ. މި ކުޑަކުދިން މިސްކިތުގެ ޖަމާޢަތުގަ ބައިވެރިކުރުމާ ގުޅޭގޮތުން. ވަރަށް މުހިންމު މައުޟޫއެއް ހަގީގަތުގަ މި މައުޟޫއަކީ. މި ވަރަށް ގިނަ ނުކުތާތައް އަޅުގަނޑު ހަމަ ނޯޓް ކޮށްލާފަ އެބަހުރި. ދެން ކުޑަކުދިން މިސްކިތުގަ ޖަމާޢަތުގަ ބައިވެރިކުރުމާ ގުޅޭގޮތުން މި ވިސްނާލާއިރު ވަރަށް ގިނަ ކަންތައްތަކެއް އެބައާދޭ، އުނދަގޫ ކަންތަކެއް އެބައާދޭ، ފަސޭހަ ކަންތަކެއް އެބައާދޭ. އޭގެ ތެރޭ މިސާލަކަށް ކުޑަކުދިންގެ ފަރާތުން އެ ކުރިމަތިވާ ކަންތައްތައް ދެއްތޯ. މިސާލަކަށް އަދި މިސްކިތުގަ މިސާލަކަށް އެކި ގޭގޭ މިދާ ކުދިން އެކި މިޒާޖުގެ އެކި މިޒާޖު ކުދިން މިހެން ބައްދަލުވެ ނުވަތަ މިސާލަކަށް ބައްދަލު ކޮށްގެން އެ އުފެދޭ ބައެއް ކަންތައްތައް ހަމަ އުނދަގޫ ކަންތައް އެބަހުރި. މި ދޭތެރޭ އަޅުމެންނަށް ހަމަ ވަރަށް އުނދަގޫ ކަމެއް ހަމަ އަޑުއިވިގެން ދިޔަ. އާދެ، އަޅުގަނޑުމެން އަޑުއެހެން ދެއްތޯ މި ހަނދާން އަލިފް އަލިފް ރަސްދޫގަ ޖަމާޢަތުގަ ނަމާދު ހިނގަމުން ދިޔައިރުގަ އެތަނުން ކުދިބަޔަކު އެހެން ކުއްޖަކު ނަމާދަށް ޖަމާޢަތުގަ ހުރި ކުއްޖަކު ނެރި އެ ކުއްޖާޔަށް ގަނާކޮށް އިނގޭތޯ މި ދެން ބުލީ ކުރުމަށް ހަދާފަ ބައި ގަނާކޮށް އެ ކުއްޖާޔަށް ހާނިކަކޮށް އަދި އެ މަންޒަރު ވީޑިއޯކޮށް ހަދާ ވަރަށް ބޮޑަށް އާއްމު ރައްޔިތުންގެ ފާޑުކިޔުން އެއަށް އަމާޒުވެގެން ދިޔަ. ކުއްޖަކަށް ވަރަށް ބޮޑަށް އަނިޔާވި. އިނގޭތޯ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ބޮޑަށް ދެކެވޭ ވާހަކަ މި ކުޑަކުދިންނަށް ކުރެވޭ އަނިޔާތައް ހުއްޓޭކަށް. މިހާރު މި މައުޟޫ މި އަންނަނީ ކުޑަކުދިންގެ ތެރެއިން ބަޔަކު ނުކުމެ އެހެން ކުޑަކުއްޖަކަށް އަނިޔާ ކުރުން. އަދި އެވެސް މިސްކިތް ތެރޭގަ އިނގޭތޯ. އެހެން ވަރަށް މުހިންމު ދެ މައުޟޫއެއް މި ވިދާޅުވި މިސާލަކަށް ޖަމާޢަތުގެ އެ ކުއްޖާ ހުއްޓާ ގެނެސް ދެއްތޯ. މީޑިއާތަކުން އަޅުގަނޑަށް ފެނުނު ހަބަރުތައް ހުރި ހަމަ އެހެން. މާނައަކީ ނަމާދަށް ހުއްޓޭ މި ކުދިބަޔަކު ހަމަ އެ ކުއްޖާ އަތުލައިގަނެގެން މި ގެންދިޔަ ދޯ. ވަރަށް ދެރަ. އަދި އެ ހުރިހާ ގޯނާއެއްކޮށް ހާނިކަކޮށް ޚަބަރުތައް ހުރީ ހަމަ މި މިސްކިތުގެ ވުޟޫ ކުރާ ސަރަހައްދުގަ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ހަމަ އެކަ ޖަމާޢަތުގެ ނަމާދު ހިނގަމުން ދާއިރުގަ ބޮޑެތި މީހުން އަންނާނެ އައިސް ގޮސް ވާނެ ވުޟޫކޮށް ހަދާނެ. ވުޟޫ ކުރާ ކޮންމެސް ވަރަކަށް ފެންނަން ވެސް ފެންނާނެތާ ތި ކަހަލަ ކަމެއް ހިނގާއިރު އެހެންނު. މުޅިއަކުން ފަޅުކޮށް އޮންނަ ވަގުތެއް ނޫން، މިސްކިތް ހުސްކޮށް އޮންނަ ވަގުތެއް ނޫން. މީގެ އެހެންވީމަ އަސްލުގަ މި އަޅުގަނޑުމެން ބޮޑެތި މީހުން ވެސް މި މިސްކިތަށް އަރާ ފައިބާއިރު އެބަ ބަލާލަން ޖެހޭކަން މީގެން މި އިނގެނީ ދެއްތޯ. މި ކަހަލަ ހާދިސާ ހިނގާފާނެ އަނެއްކާވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކުދިން ގެންގޮސް ހަދާއިރުގަ އެބަ ޖެހޭ ސަމާލުވެސް ވާން. އެހެންނު މިސްކިތަށް ކުޑަކުދިން ގޮވައިގެން ދިޔުމަކީ ކިތަންމެހާވެސް ރަނގަޅު ކަމެއް ދެއްތޯ ޝޭޚް؟ އާދެ، މިސްކިތް ދެއްތޯ، މިސްކިތް އަޅުގަނޑުމެން މުސްލިމުންގެ ހިތްތަކުގަ ވަރަށް މަތިވެރި މަގާމެއް ދެގެންވާ ތަނެއް. ދުވާލު ފަސް ވަގުތު ފަރުޟު ނަމާދު އަދާކުރަން އެބަދޭ. އަދި ރަމަޟާން މަސް ނަމަ ތަރާވީޙް ނަމާދާ ރޭގަނޑަށް ހަމަ ފަތިސް ވަންދެން ވެސް ބައެއް ބޭފުޅުން އެބަ ތިއްބަވާ. އެހެން އަޅުގަނޑުމެންގެ ތުއްތު ކުދިން ހަމަ މިސްކިތަށް ލޯބި ޖެއްސުމާ، މިސްކިތަށް ގެންދިއުމަކީ ދީން ބާރުއަޅާ ކަމެއް ކަމަށް. އެއާއެކުގަ މިސްކިތް ތެރޭގަ ކުދިން އުޅޭ ނޫޅޭ ވެސް ބަލަން ޖެހޭ. ޝޭޚް ތީގަ މި އަޅުގަނޑަށް ދެން ވަރަށް ގިނަ ފެންނަ މަންޒަރު ދެން ކުޑަކުދިން މިޒާޖަކީ ދެން ވަރަށް ހަމަ އެއްތޯ އެކި ކުދިން އެކި މިޒާޖު. ދެން ޖަމާޢަތް މިސާލަކަށް ހިނގަމުން ދާ ގަޑީގަ ބައެއް ކުދިން ހަމަ ތިބެދާނެ ޖަމާޢަތުގަ ވަހަކީ ޖޮއިން ނުވެ ދެއްތޯ. އެހެންނަމަވެސް ވަހަކީ އެ ކުއްޖާ ކައިރީގަ އެ ޖަމާޢަތުގަ ޖޮއިން މިސާލަކަށް މި ބައިވެރިވުމަށް ވެސް ބުނެނުލެވޭ. ބޮޑެތި މީހުން. އެމަ އެ އާދަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އަށަގަންނަން އެބަޖެހޭ. މިސާލަކަށް ކުޑަކުދިންނަށް މަގު ދައްކާދޭން ތިބޭނެ ކޮންމެސް ބޮޑެތި މީހުން ދެއްތޯ. ހަމަ ބޮޑެތި ބޮޑު މީހާ ސަރ ހަމަ ޖަމާޢަތުގަ އޭނަ ހަމަ ﷲ އަކްބަރު ކިޔާ ހަށަން ބަންނަނީ. އޭރު މިސާލަކަށް އޭނަ ހަމަ ފެނޭ ކުޑަކުއްޖަކު މިސާލަކަށް ހަމަ ޖަމާޢަތުގަ ބައިވެރި ނުވެ ފަހަތުގަ ކޮންމެސް މަސައްކަތެއްގަ ހުއްޓާ. އެހެމަ އެ އަސްލުގަ ދެރަ ކަމެއް. ދެން ވެދާނެ މިސާލަކަށް މި ދެން އެމީހެއްގެ ދަރި ނޫންވީމަ ބުނަން ޖެހިލުން ވަނީ ކަމަށް ވެސް ވެދާނެ. ނޫނީ ކުއްޖާގެ ބައްޕަ އެއްޗެއް ބުނެފާނެތީ ކަމަށް ވެދާނެ ޖެހިލުން ވަނީ. އެކަމަކުވެސް އަޅުގަނޑުމެން މިހާރު މި ފަހުން މި ހިނގި މައްސަލައެއް ބަލާއިރުވެސް މިހެން ދޫކޮށްލައިގެން ކަމަކު ދާކަށް ނެތްކަން އަޅުގަނޑުމެންނަށް މި އިނގެނީ ދެއްތޯ. ހަމަ ބަލާ ފާރަވެރި ވާންޖެހޭނެ. ދެން އަނެއްކާ ޝޭޚް ތި ފާހަގަކުރި ހަމަ މި އަދީސް ތި ފާހަގަކުރި ނަމާދަށް އަރާ އެ ވަގުތުގަ ހަމަ ކުޑަކުދިން އެހެން ނަމާދުގެ ޖަމާޢަތް ފަށައިގެން ދާއިރު އެހެން ދޫކޮށްލާ ބެހެއްޓުން އެކީ އެހާ ރަނގަޅު ކަމެއް ނޫން ކަމަށް އެހެންނު. ދެން މީގަ ވާނެ ގޮތަކީ މިސާލަކަށް ބައެއް ފަހަރަށް ބައެއް ކުދިންގެ ބެލެނިވެރިންގެ މިސާލަކަށް ހާލަތު ނިޔާ ކުރާ ގޮތުން ކޮންމެ ކުއްޖެއްގެ ބައްޕަ ހާޒިރު ނުވެދާނެ އެ ކުއްޖާ އެއްކޮށް މިސާލަކަށް. އެހެން ވެސް ވެދާނެ. އެބަހުރި އެހެން ވެސް. އެ މިސާލަކަށް އުމުރުން މި 12، 13 އެ އުމުރުގެ ކުދިން ހަމަ އެކަނިމާއެކަނި ދެން މައިންބަފައިން ހަމަ ފޮނުވަން ވެސް ފޮނުވާ. މިސާލަކަށް ގޭ ކައިރި މިސްކިތް ވީމަ ދެން ހަމަ އެ އިތުބާރުކޮށްފަ ފޮނުވަނީ ދެން ބެލެހެއްޓުމެއް ދެން އޭގެ އިތުރު މިސާލަކަށް ބައެއް ފަހަރު ހަމަ ދެވެން ވެސް ނޯންނާނެ އިނގޭތޯ. މިސާލަކަށް މަންމައަށް ދެން ހަމަ ވާނެ ގޮތެއް ގޭގެ މަސައްކަތްތައް ހުއްޓާލާފަ. ދެން ހަމަ ވަރަށް އުނދަގޫވާނެ ހަމަ ދާން އިނގޭތޯ. ފަސްއިރު ގޮތަށް އަލީ އަޅުން ހަމަ ދެން އިނގޭތޯ މި ފުރުގާން މިސްކިތުގެ ހަނދު. އަޅުގަނޑުމެންގެ ގިނަ ދަރުސްތައް ފުރުގާން މިސްކިތުގަ މި ބޭއްވެނީ. އިނގޭތޯ. އެ މިސްކިތަށް ހަމަ ދާ މަޔަކު، މަންމަޔަކު އިނގޭތޯ. ދަރިފުޅު މިސްކިތަށް އަރުވާފަ އެ ކުއްޖާ ނަމާދުކޮށްގެން ފައިބަންދެން ހަމަ މަންމަ މަޑުކުރޭ. ހަމަ ކޮންމެ ނަމާދު އަޅުގަނޑު އެހެން ޝޭހުންގެ އެ ވާހަކަ މަންމައެއްގެ ތަރުބިޔަތު ދަރިފުޅަށް ދޭ ތަރުބިޔަތު ތެރޭ ވާހަކަ ފެނުނު. އަނެއްކާ އަލީ ތި ފަދައިން ފާހަގަ ކުރީމަ އިނގޭތޯ ބަލަމާ ހިނގާ ސްވިމިން ޓްރެކް އިނގޭތޯ. ކުދިންނަށް ފަތަން ދަސްކޮށްދޭން މައިން ގޮސް ހަވީރު 4ކުން 6ކަށް އަދި ހެނދުނު ގަޑީގަސް އެކުދިން މޫދަށް އެރުވަން ބާލުވާފަ މަންމަ ދަނީކީ ނޫނޭ. ހަމަ އެތާ މަޑުކޮށްގެން ހަމަ ނިމެންދެން ފެނޭ ހަމަ ވަރަށް ގިނައިން ފެނޭ. ހަމަ މި އަނެއް މާފަންނު ސްޓޭޑިއަމްގަ ކުދިން ކުޅެން ފޮނުވާ ބައެއް މައިން ނުވަތަ ބައެއް ބެލެނިވެރިން ނުދޭ ހަމަ ކުދިން ފުޓްބޯޅަ ތަމްރީނު ހަމަ އެތިބެނީ ހަމަ އިނގޭތޯ. އެކަމަކު އޭގެ މާނައަކީ މިސާލަކަށް ބައެއް ބެލެނިވެރިން ހަމަ ބޭނުން ވެއްޖިއްޔާ ހަމަ ވަގުތު އެބަ ހުސްކުރޭ މިސާލަކަށް ކުދިންގެ ފާރަވެރިވުމަށްޓަކައި. ދެން ކޮންމެހެން ހުރިހާ ބެލެނިވެރިންނަށް ދެވޭނެކޭ ނޫން އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން ނުދެވޭނެ ބެލެނި ތިބޭނެ. އެކަމް ހަމަ އަލީ ދެންމެ ތި ފާހަގަކުރި ބައެއް ހާދިސާތައް އަޅުގަނޑަސް ދިމާވެފަ އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު ހަމަ މިސްކިތަކަށް ނަމާދަށް އެރިއިރުގަ ޖަމާޢަތް ފަށާފަ އޮތީ. ދެން އަޅުގަނޑު ވުޟޫ ކޮށްލަން ދިޔައިރުގަ ވުޟޫ ކުރާތާގަ ހަމަ މާ ތުއްތު ކުދިންނެއްގެ ވާހަކަވެސް ނޫން މި ދަންނަވަނީ. 12، 13 އަހަރުގެ ކުދިން އިނގޭތޯ. ފެނާ ކުޅެނީ ހަމަ އެކަކު އަނެކަކަށް ފެން ބުރުއްސާ ސަކަރާތް ޖަހާ ވުޟޫކޮށް އަނެއްކާވެސް ފެނާ ކުޅެ. އަޅުގަނޑު ބުނެވޭ ކުދިން ކައިރީގަ ނަމާދަށް އަރާށޭ. ދެން ކުޑަކޮށް ލޯ އަޅާލީމަ އެއްކުއްޖަކު ދިޔަ އަނެއްކުއްޖާ މިސްކިތް ތެރޭ ވަންނަ ކަމަށް ހަދާފަ އެ މިސްކިތުގެ ދެވަނަ ބުރެއް ހުންނަތީ ސިޑިން މައްޗަށް ދުއްވައިގަތީ. އަޅުގަނޑު ބަލަން ޖެހޭ އަސްލު އެ ކުދިންގެ ކަންތައް. ޝޭހް ތި ވަރަށް މުހިއްމު ނުކުތާ ތި ފާހަގަކުރެއްވީ. މި އަނެއް ކުޑަކުދިން އަންނަ އަސްލު އަޅުގަނޑު ކިޔަނީ މިސާލަކަށް 3 އަހަރު 4 އަހަރު ކުދިންގެ ވާހަކަ. ކުޑަކުދިންނޭ ބުނީ މިސާލަކަށް ބޮޑަށް ތަސައްވުރު ކުރޭ. އެކަމަކު ދެންމެ ތި މިސާލަކަށް 12، 13 އަހަރު ކުދިން. ހަގީގަތުގަ ވަރަށް ގިނަ ދިމާވޭ. އަދި ނަމާދަށް ހުންނަ ބައެއް ކުދިން ހަމަ އެކެއް 12، 13 އަހަރުގެ 14 އަހަރު ކުދިން ހަމަ ދެކެ ވަރަށް ފަރުވާ ކުޑަކޮށް ނަމާދު ކުރާ ނަމާދެއްކަމެއް މި ހުރެވެނީ ނޭނގޭ ދަރަޖައަށް. އޭނަގެ ހުރިހާ ހަރަކާތްތަކެއް އޭނަގެ ބައްޕަވެސް ހަމަ ފެނޭ، ބައްޕަވެސް ހަމަ ކައިރީގަ ހުންނަނީ އިނގޭތޯ. ހަމަ ކޮންމެ ނަމާދެއްގަސް އޭނަ ދެން ހަމަ އޭނަގެ މުޅިން އެހެން ދުނިޔެއެއްގަ ނަމާދު ކޮށްލާ އޭނަ އެދަނީ. ދެން މިހާ ބޮޑެތި ކުދިން މިހެންވީމަ ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އޮޑު ހަމަ އިނގޭތޯ. އާދެ، ނަމާދުގެ ރުކުންތަކަށް ފަރުވާތެރިނުވެ ރަނގަޅަށް ހަށަން ނުބަނދެ. ދެއްތޯ؟ ޖަމާޢަތުގަ ފައި ބަހައްޓައިގެން ހުންނަން ޖެހޭ ގޮތް ދޫކޮށްލާ އޭނަ ފަހަތަށް ޖެހި ކުރިއަށް ޖެހި. އޭނަގެ އެކަމް އޭނަގެ ބެލެނިވެރިޔާ އެބަހުރި ހަމަ ކައިރީގަ. އަސްލު އަޅުގަނޑު މާނައަކީ އެއްފަހަރު މިހާރު އެގޮތަށް ދެން ކަން ދިމާވީމަ ދަރިފުޅާ މިސާލަކަށް ދެން ނަމާދަށް އަރާއިރުގަ މިހެން ހުންނައްޗޭ، މިގޮތަށް ވިސްނައްޗޭ، މިހެން އެބައި ލެކުވީމަ ކަންނޭނގެ ދެން. އެބައި ހަމަ މަދުވަނީ ހަމަ. ދެން ކޮންމެއަކަސް ވެހާކި ޝޭހް އަޅުމެންގެ ބޮޑަށް މި ފޯކަސް ކޮށްލަން ހަމަ ބޭނުންވަނީ އަނެއް ކުޑަކުދިން މިސްކިތަށް ގެންދިއުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން. ކޮންމެއަކަސް އަޅުމެން އެބަ ޖެހޭ އެކުދިން ތަރުބިޔަތު ކުރަން ވެސް ދެއްތޯ؟ މިސްކިތަށް ގާތް ކުރަން ޖެހޭ. ލޯބި ޖައްސަން ވެސް އެބަ ޖެހޭ. ގާތް ކުރަން ވެސް އެބަ ޖެހޭ. ކޮންމެ ގޮތެއް ވިޔަސް އެކުދިން ދެން ވާނީ އަޅުމެންގެ އިމާމުންނަށް ވެސް ދެއްތޯ؟ އެހެންވީމަ ކޮންމެ ގޮތެއް އެބަ އަޅުމެން ކުރިއަށް ގެންދަން މި ޖެހެނީ. އެހެނަސް އާކި މައިންބަފައިން ވަރަށް ބޮޑަށް ފާރަވެރިވެގެންނޭ އެއްތޯ ފަރުވާތެރިކަމާއެކީ. އާދެ، މީގަ އަނެއް ދެތިން ކަމެއް ފާހަގަކޮށްލަން. މިސާލަކަށް ބަލަމާ ހިނގާ މިހާރުވެސް މިހާރުގެ އިސްލާމިކް މިނިސްޓަރު ﷲ ހެޔޮ ޖަޒާ ދެއްވާށި ހަމަ ޒުވާން ފުރާގެ އިމާމުންތަކެއް ނެރުމަށްޓަކާ، ޚަތީބުން ނެރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ ރަނގަޅު ހެޔޮ ކަންތައްތަކެއް އެބަ ކުރެވޭ. އެ ހިސާބަށް އެކުދިން ގެންދެވޭނެ، އެކުދިން މިސްކިތަށް ލޯބި ޖައްސަން. އިނގޭތޯ؟ އަނެއްކާ މީ ކުޑަކަމެއް ނޫނޭ. ޤުދުސީ ޙަދީޘް މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވަނީ، ޤިޔާމަތް ދުވަހުން ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާ ހަތް މީހުންގެ ތެރެއިން އެކަކަކީ، وَرَجُلٌ قَلْبُهُ مُعَلَّقٌ بِالْمَسَاجِدِ. މީހެއްގެ ހިތް މިސްކިތާ ގުޅިފަވާ މީހެއް. އެ ޙަދީޘްފުޅުގެ ޝަރަޙަ އަންނަނީ އެއީ މިސްކިތުގަ ގިނަ ވަގުތު ހޭދަ ކުރާ، އެއް ނަމާދުން އަނެއް ނަމާދަށް އިންތިޒާރު ކުރާ، މިސްކިތުގަ ޤުރުއާން ކިޔަވާލަން އިންނަ ހިތްވާ، އެ ޝައުގު މިސްކިތަށް ލޯބި ޖެހިފަވާ މީހަކީ، އެ ޤިޔާމަތް ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާ މީހުން ތެރެއިން ވާ މީހެއް. އެހެން އަޅުގަނޑުމެން އެ ލޯބި އަޅުގަނޑުމެންގެ ހިތުގަ ޖެހޭނީ ތުއްތު އުމުރު ފުރާއިން މިސްކިތަށް ގެންދާނަމަ. އިނގޭތޯ؟ އެހެންވީމަ، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުން ފަށާ ތުއްތު ކުދިން މިސްކިތަށް މަސްޖިދު ނަބަވީގަސް ގެންގޮސް ހަމަ އުޅޭ. އަޅުގަނޑުމެންނަށް މި ޒަމާނުގައި ހަމަ ޙައްޖަށް ޢުމްރާއަށް ވަޑައިގަންނަވާ ބޭފުޅުން މަސްޖިދު ނަބަވީ، މަސްޖިދުލް ޙަރާމަށް ވަޑައިގަންނަވާނަމަ، ހަމަ މަޣްރިބް ނަމާދުގެ ފަހުންނާ އަދި ފަތިސް ނަމާދުގެ ފަހުން ވެސް އޮންނަ ޙަލަޤާތައް، ޤުރުއާން ކްލާސްތައް، އިނގޭތޯ؟ މަސްޖިދު ނަބަވީގަ ވެސް، މަސްޖިދުލް ޙަރާމްގަ ވެސް ވަރަށް ބައިވަރު ޤުރުއާން ކްލާސްތައް އޮވޭ. ހަމަ އެ ތުއްތު ކުދިންގެ އެކި އުމުރު ފުރާގެ އިނގޭތޯ. ދެންމެ އައްޔަ ތި ފާހަގަކުރި ފަދަ 2 އަހަރު 3 އަހަރު ކުދިންގެ ކްލާސްތައް ވެސް ހަމަ 12، 13 އަހަރު ކުދިންގެ ކްލާސް ވެސް ގުރުއާން ކުލާސްތައް ހަމަ މިސްކިތުގަ އޮވޭ. އެތެރެން ބައެއް ކުދިން ކުޅެން ވެސް އުޅޭނެ އިނގޭތޯ، ދުވެ ވެސް އުޅޭނެ، އަތްލާ ވެސް ކުޅޭނެ. އެ ކުޑަކުދިން ވީމަ އެކަންކަން އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މައުޟޫއަކީ އެއްގޮތަސް އެކުދިން މިސްކިތުން ބޭރުކޮށްލާށެކޭ ނޫން. ނުގެންދާށެކޭ ނޫން. ނުގެންދާށެކޭ ނޫން. އެކަމަކު ބެލެހެއްޓުމުގެ ދަށުން އެހެންނު. އަދި ވަކިން ޚާއްޞަކޮށް ފަރުޟު ނަމާދު ގާއިމް ވުމުން. ދެން އަޅުގަނޑުމެން ނަމާދަށް އަރާއިރުގަ އެންމެ ފަހުން އަންނަ ބޭފުޅަކު ވެއްޖާމަ އަބަދުވެސް އެތާ ސަކަރާތް ޖަހަން އުޅޭ ކުދިންނަށް އަދި ދެންމެ ތި ފާހަގަކުރި ފަދައިން ބޭފުޅަކު އައިސް ނަމާދަށް އަރާއިރު ފަހަތުގަ ކުޑަކުދިންތަކެއް ކުޅެން އުޅޭނަމަ ބުނަންޖެހޭނެ ފަރުޟު ދެން ހަމަ އޭގެ އިތުރު މިސާލަކަށް ވުޟޫ ކުރާ ތަނުގެ ބައެއް ކުދިން ހަމަ މިސާލަކަށް މިދެންނެވި ހަމަ ބޮޑެތި ކުދިން ކަމަށް ބުނާ ކުދިން މިސާލަކަށް 12، 13 އަހަރު ކުދިން ހަމަ ދެން ހަމަ ނަމާދު ޖަމާޢަތް ނިމޭއިރުވެސް އެ ކުދިން ހަމަ ރައްޓެހި ކަމަކު ދެން ސަކަރާތް ޖަހަމުން އެބަ ތިބޭ. ހަމަ ވަކި އެހެން މީހުން ހަމަ ވުޟޫ ކޮށްގެން ހަމަ ނަމާދަށް އެބަ އަރޭ. ވަކި އެމީހުން ކައިރި ބުނެލަން ވާން ނުހޭ ރީތިކޮށް މިސާލަކަށް. އަސްލު އޭގެ ދެން މި މުޖުތަމަޢުގެ މި ބޮޑެތި ބޭފުޅުންގެ ޒިންމާއެއް ދެއްތޯ އަސްލުގެ އެގޮތަށް ދޫވެފަ އޮވެއްޖިއްޔާމު އެކަން އެ ވަގުތެއްގަ ހަމަ އެޔަށް އެޓެންޑް ވުން އެހެންނު. އޭރަށް އެކަންކަން މަދުވެގެން ދާނެ އަސްލު. ދެން އަނެއްކާ މި އާދަ މިސާލަކަށް މި ބުނުމުގެ އާދަ އަށަގަނެވިއްޖެއްޔާ ދިމާވެ އެ ކުދިންވެސް ވަރަށް ޖެހިލުންވާނެ ނުވަތަ އުނދަގޫވާނެ. އޭރުން ބޮޑު މީހަކު ފެންނަ ހިސާބު ފެންނަ އިރަށް އެނގޭނެ ބުނާނެ އަވަހަށް ނަމާދަށް އަރާށޭ. އެ ކުދިން އަސްލު މިހާރު ވާގޮތަކީ ވަރަށް މިނިވަން. އަނެއްކާ މި މިސާލަކަށް މި ދެ މިސްކިތުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭނެތޯ މިސާލަކަށް އެތަނަށް ވަންނައިރު މިހާރު ކުޑަކުދިން ވީމަ އެކުދިންނަށް ބުނެދޭން ޖެހޭނެ ދެއްތޯ މި މިސްކިތަކީ ކިހާވަރެއްގެ ތަނެއްކަން، ހައިބަތު އޮންނަ ތަނެއްކަން. އޭރަށްތާ އެކުދިންނަށް އެނގޭނީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރަން ހަދާފަވާ ތަންތަންކަން. މިތަނުގަ އަޑުގަދަކޮށް އަޑުލާ އުޅުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން ދެއްތޯ؟ އާދެ، ހަމަ މިތީގަ ޝިފާ ތި ފާހަގަކުރި ފަދައިން މިސްކިތުގެ އަދަބުތައް އިނގޭތޯ. އަޅުގަނޑުމެން ބޮޑެތި މީހުން އުނގެނި ދަސްކުރަން ޖެހޭ. އިނގޭތޯ؟ އަދި އޭރުންތާ އަޅުގަނޑުމެންގެ ދަރިންނަށް ބުނެދޭނެ. އެކަމަކީ މިސްކިތަކީ އެއީ އަޅުކަންކޮށް، ދުޢާކޮށް، ޛިކުރު ކުރުމުގެ މަޖިލިސް. ދެން މިސްކިތުގަ ހަމަ ނަމާދު ވަގުތަށް ނޫނިޔާ ދަރުސްތަކުގައި އަދި ދީނީ ކަންކަން އޮޅުންފިލުވަން މީސްތަކުން އެއްވެ ތިބުމަކީ މައްސަލައެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޖްތިމާޢީ މަރުކަޒެއްގެ ގޮތުގަ މިސްކިތް ބޭނުން ކުރި. އިނގޭތޯ؟ ވަފުދުތަކާ ބައްދަލު ކުރެއްވުމަށް، ޞަޙާބީންގެ ޙާލު ބެއްލެވުމަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ބާވާލެއްވި ދީނީ އަޙްކާމްތައް އުނގަންނާ ދެއްވުމަށް. މި ޒަމާނުގަ ދެން އަދި ތި ހުރިހާ ކަމެއް އަދި މިސްކިތުގަ ނުކުރިއެއްކަމަކު އޭރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގެ ކަންކަން ކުރެވި ދެއްތޯ؟ އެހެންވީމަ ތި ފާހަގަކުރެވެން މިސްކިތަށް ވަންނައިރުގަ ކިޔާ ދުޢާ އިނގޭތޯ؟ މިސްކިތަށް ވަންނައިރުގަ އަދަބުތައް މީގެ ތެރޭގަ އިށީނުމުގެ ކުރިން ތަޙިއްޔަތުލް މަސްޖިދު ކުރުން ފަދަ ކަންކަން. އަދި މިސްކިތަކީ އެއީ ޙުރުމަތްތެރިވެގެންވާ ތަނެއްކަން އިޙްސާސް ކޮށްދޭން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މި ރަށްފުށު ހިސާބު މި ހޭލުންތެރިކަން ކުޑަ މީހަކު އައިސް މިސްކިތުގެ އެއްކަނަކަށް ކުޑަކަމު ދިޔަ ވާހަކަ އެބައޮތް. އިނގޭތޯ؟ ދެން އެ ޒަމާނުގެ މިހާރު މީހުން ހިތަށް އަރާފާނެ މިސްކިތަށް ކިހިނެއް ކުޑަކަމު ދާނެ. އަޅުގަނޑުމެންގެ މިސްކިތަށް މި ހުންނަނީ ކާޕެޓު އަޅާ، ދެން އަދި މިހާރު އޭސީ ކުރާ ހިސާބަށް ގިނަ މިސްކިތަށް ގޮއްސަ މިހިރީ. އެ ޒަމާނުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ މިސްކިތަކީ ހަމަ ބިންމަތީގަ ހަމަ އޮށްގާ އިނގޭތޯ؟ ދެން ހަމަ މި ކަދުރު ރުކުގެ އޮށި ހިޔާކުރެ، ފަނުން ހިޔާކުރެ ފުރިސް. އެހެންވީމަ ފާހާނާ ކޮށްލަން ހަމަ އެއްކައިރިއަކަށް ޖެހިލާ ބިންގަނޑަށް ކުޑަކަމު ދެވިދާނެ. އެފަދަ ކަމެއް މެދުވެރިވުމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަން ޠާހިރު ކުރުމަށްޓަކާ ފެންބާލީދީތަކެއް އެޅުމަށް އަމުރު ކުރެއްވި. އަދި އެ މީހާ ދެން ޢަމަލު ކުރެއްވި ގޮތަކީ އަޅުގަނޑުމެންނަށް ދަރުސްތަކެއް ލިބޭ ކަމެއް. އިނގޭތޯ؟ އެ މީހާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅު މާނަވަނީ، މި މިސްކިތްތަކަކީ ތިގޮތަށް ހަޑިމުޑުދާރު ކުރުން އެކަށީގެންވާ ތަންތަނެއް ނޫނޭ. މީ ﷲ ތަޢާލާގެ އަޅުކަން ކުރެވޭ އެ އިލާހުގެ ގެކޮޅުތަކެއް. އެހެން އަޅުގަނޑުމެންގެ ދަރިންނަށް ބުނެދޭންޖެހޭ މިސްކިތަކީ ބިންމަތީގަވާ ﷲގެ ގެކޮޅުތަކެއް. މި ދެވެނީ އަޅުގަނޑުމެންގެ ވެރި އިލާހުގެ ކައިރިއަށްކަން. އިނގޭތޯ؟ އަސްލު އަޅުގަނޑުމެން ބޮޑެތި މީހުންގެ އެ އަޚުލާގު ހުރެގެން ވާނީ. ދެން އަނެއްކާ މިހާރު މި ސުވާލު އުފެދެނީ ކީއްވެގެންބާއޭ އެ ކުދިން ސަކަރާތް ޖަހާއިރު ނުބުނަނީ؟ ބައެއް މީހުން ހަމަ ބުނަން ޖެހިލުން ވެސް ވޭ. މިހާރު މި ޒަމާނުގަ ކުޑަކުދިންގެ ހައްގުތައް ބޮޑެތި ވޭ. އާދެ. އަނެއްކާ ކުޑަކުދިންނާ ދިމާލަށް ކިރިޔާސް އެއްޗެކޭ ބުނާއިރު ކުޑަކުދިންނާ ބެހޭ މީހަކަށް ވޭ. އިނގޭތޯ؟ އަނެއްކާ ބޮލުގަ ފިރުމާލިސް ވާހަކަ ބޮޑު މައްސަލައެއް ސަމާ. ބެހުނީ ކަމަށް ވެސް އެބަ ތުހުމަތު ކުރޭ. ދެން މިސާލަކަށް ފްރޭމް ކުރަން ބޭނުންވާ ކަހަލަ މީހެއް ވެއްޖެއްޔާ އަދި އަމުދުން އެތަންކޮޅު ނަގާލާފަ ހަމަ ފޮޓޯ ނަގާ ލާ އޭނަގެ އަބުރު ކަތިލާ އެ ކަންކަން. އުނދަގޫ ކަންތައްތައް. ވީމަ ދެން ވާގޮތަކީ ހެޔޮ ކަމަކަށް އަމުރު ކުރަން ވެސް މިހާރު މިއޮތީ ވަރަށް ބޮޑު ދަތިކަމަކަށް ވެފަ. މިސާލަކަށް ބޮޑު ބިރަކަށް ވެފަ އެއްތަ؟ މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑު ހަމަ މިރޭ އިނގޭތޯ ހަމަ ވީހާ، ދެން މި މައުޟޫޢާ ގުޅޭ ކަމެއް ނޫން. އެކަމަކުވެސް ތި މައްސަލައިގަ މި އަޅުގަނޑު ކައިރީގަ ހަމަ އަންހެން ބޭފުޅަކު އައިސް ބުނެފި މި ސައިކަލު ނެރެދީބަލާށޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ކިހިނެއްބާ ހަދާނީ މިސާލަކަށް ސައިކަލު ނެރޭއިރުގަ ކަމެއް ދިމާވެއްޖެޔަސް ބުނެފާނެ މި ކަމެއް މި ބުނީ އެ ބޭފުޅާ އެހެން ބުނާނެކޭ ނޫން. މިކަހަލަ ކަންކަމުގަ އެހީވާން ވެސް އަޅުގަނޑުމެން އެބަ ޖެހިލުންވޭ މިހާރު. މިކަހަލަ ކަމެއް ވެދާނެ. ހައްގުތަކުގެ ވާހަކަ ގިނަކަމުން ގޮސް ހައްގުތައް ބެހިލި ބޮޑުކަމުން ވެސް އަޅުގަނޑުމެންގެ އަސްލު އިސްލާމީ ޝަރީއަތުގެ މިހިރަ ކަންކަން އެއްފަރާތް ކޮށްފަ މި އަމިއްލައަށް ހައްގުތައް ހަދަން ހަދާކަށް ނެށޭ މި އަސްލު މިހާވަރު ވެގެން މި އުޅެނީ ދެއްތޯ. ދެން އަނެއް ފާހަގަކޮށްލަން ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެއް ކަމަށް ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. އަޅުގަނޑުމެން ތެރޭގަ ދެން ކުޑަކުދިން އެބަ ތިބި އިނގޭތޯ، މާޝާﷲ، ވަރަށް، ވަރަށް، ވަރަށް އަދަބުވެރި ކުދިން ވެސް މިސްކިތުގަ ނަމާދު ކުރާއިރު އިނގޭތޯ. ނަމާދު ކުރާއިރު ހަމަ ކުޑަކުދިން، 4-5 އަހަރުގެ ކުދިން ހަމަ ހާދަ އަދަބުވެރި ކުދިން އެބައުޅޭ އަޅުގަނޑުމެން ތެރޭގަ، މާޝާﷲ. ނަމާދު އެއްކޮށް ފެށިގެން ނިމެންދެން ހަމަ އެއްވެސް ތާކަށް އިތުރު ތާކަށް ބަލާވެސް ނުލާ. ހަމަ ވަރަށް ތިއްތި ތިއްތިކޮށް ތިބެގެން ނަމާދު ނިމި އާދެ. އަނެއްކާ ހަމަ ނިމިގެން ދާއިރު ހަމަ އެހާ އަދަބުވެރިކަމާއެކީ ދާ ކުދިން ހަމަ މާޝާﷲ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ތިބި އިނގޭތޯ. ދެން ހަމަ ދަސްވެފަ ހުންނަ އިނގޭތޯ. އަސްލުގަ އޭގެ ހަމަ ބޮޑު ރޯލަކީ އަޅުގަނޑުމެންނަށް ހަމަ ބުނެވޭނެ ހަމަ މައިންބަފައިން ދެއްތޯ. ހަމަ ދަސްކޮށްދީފަ އިނގޭތޯ. ބައްޕަގެ ކިބައިން އެ ފެންނަ ރޯލުން އަސްލުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހަމަ އެކަހަލަ މީހަކަށް ވެވޭތޯ އަސްލު. މީގަ އަދި އަނެއް ކޮޅުވެސް އެބަ އިނގޭތޯ. އަޅުގަނޑަށް ގޮތަސް ތިކަމަށް އިންކާރު ކުރަނީކީ ނޫން އިނގޭތޯ. ހަމަ ވަރަށް ރީއްޗަށް ގުރުއާން ކިޔަވާ ކުދިން ވެސް. އަނެއްކާ މިހާރު އަޅުގަނޑު ޕްރޮގްރާމް ފަށަން ފާހަގަކުރި ފަދައިން އިމާމުކަން ވެސް އެ ކުދިންނަށް އެ ފުރުސަތު ވެސް މިވަނީ ހުޅުވާލެވިފަ އިނގޭތޯ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ވެސް މި ރީއްޗަށް ޤުރުއާން ކިޔަވާ ތުއްޕުޅު ޞަޙާބީން އިމާމްވެ ނަމާދު ކުރައްވާފަ އެބަ ހުރި އިނގޭތޯ. ހަމަ ބޮޑެތި ޞަޙާބީންގެ މައްޗަށް އިސްވެ އިމާމްވެ ވަޑައިގެން ބައެއް މަދީނާގެ އަވަށްތަކުގަ ކުރެއްވި. ހަމަ ކުޑަކުދިންނޭ ބުނާވަރުގެ ޞަޙާބީން. އާދެ. އެގޮތަށް ކުރައްވާފަ އެބަ ހުރި. ދެން ހަމަ އެއާއެކު މި ބައެއް ތުއްތު ކުދިން މިތާގަ ދެން ކުރިން އަޅުގަނޑު 12-13 އަހަރު ކުރިން ވާހަކަ މި ދެއްކީ އިނގޭތޯ. މިސާލަކަށް 2 އަހަރު 3 އަހަރު ކުދިން މިސްކިތަށް ގެންދާއިރުގަ ދެން އެކުދިން އަދި އެއީ ތަންކޮޅެއް ތަންދޮރު އޮޅުން ފިލުމުގަ ވެސް ހަގު ކުދިން. އެކުދިން ނަމާދަށް ކައިރިގަ ބަހައްޓާލީމަ ދުވެ ސަކަރާތް ޖަހާ ނަމާދަށް ކުރާ މީހަށް އުނދަގޫކޮށް ސަފްތަކުގެ ދެމެދުގަ ދުވެ މިކަންކަން ވެސް ކުރިމަތިވޭ. ވަރަށް ބޮޑަށް ކުރިމަތިވޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ބަޔަކީ ކުޑަ ކުއްޖާއަށް ކޮންމެ ބްލޭމް ކުރަނީކީ ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ނަމާދަށް އެބަ އޭގެން އެބަ އަސަރުތަކެއް އެބަ ކުރޭ. އެހެން ބޭފުޅުންގެ ޚުޝޫޢަތްތެރިކަމަށް ވެސް ހަމަ މައްސަލަ ހަމަ ކުރިމަތިވޭ އިނގޭތޯ. ޝޭޚް ކަންތައް ކިހިނެއްތޯ އަސްލު މީގަ؟ އަޅުގަނޑު އެހާ ތުއްތު ކުދިން ގެންދިޔުމުގަ ދޯ؟ އަދި މިސާލަކަށް މުޅި މިސްކިތުގަ އަނެއްހެން އެ ދުވެ ސަކަރާތް ޖަހާ މިސްކިތު ޖަމާޢަތް ކުރިއަށް ދާއިރުގަ އެވަރު ކުދިންނާ ދެރަ ކިހިނެއްބާ ދެން ބަޔަކީ ދީނީ ގޮތުން ބަޔަކީ ވިސްނާ ގެންދަން ޖެހޭ. މީގަ މިހާރު އެ ކުއްޖާޔަށް ނަމާދުގެ ހަރަކާތްތައް ރަނގަޅަށް އަދި ނޭނގޭ ވަރުގެ ތުއްތު ކުދިން. ދަސް ނުކުރާ ކުއްޖެއްގެ ވާހަކަ. ކިޔާ ދިނީމަސް އެހާ ބޮޑަށް އަދި ފަހުމު ނުވާ. 2 އަހަރު 3 އަހަރު ވެއްޖެ އަދި އެ ކުއްޖާ ހަށަން ބަނދެފަ ސަޖިދައަށް ދާނީ. އެފަދަ ކުދިން ގެންދިޔުން ރަނގަޅަކަށް ބެލެނިވެރިން އެނގޭނެ ކުއްޖާގެ ހަލަނިކަމާ މަޑުމަޑު ހުންނަ ކުއްޖެއްތޯ. އަޅުގަނޑު ދަންނަ ބެލެނިވެރިޔަކު ހަމަ އެއްފަހަރެއްގަ އޭނަގެ ދަރިފުޅު މިސްކިތަށް ގޮސް ދުވެ ހަމަ ފަރުޟު ނަމާދު ފެށުނީމަ ދުވެ ސަކަރާތް ޖަހަން ފެށީމަ ބައްޕަ އެ ކުއްޖާ ތަރުބިޔަތު ދިނުމުގެ ގޮތުން ބުނީ ދެން ދަރިފުޅު މިސްކިތަށް ގެންދާނީ މަޑުމަޑުން ކައިރީގަ ހުންނަންޏާ. ދެން އެކަމަކު އެ ކުއްޖާ ނުދާ އެއްކަލަ ފޫހިވެދާނެ ދާން ދެއްތޯ. ތިމަންނަ މިސްކިތަށް ދާން ބޭނުން ނުވޭ ކުދިންގެ ވިސްނުން ހުންނާނެ އެހެންތާ. އެހެން ވެއްޖެ ނަމަ ބެލެނިވެރިޔާ ޖެހޭނެ އެ ކުއްޖާ ހިތްޖައްސަން ވެސް އިނގޭތޯ. މިސްކިތަށް ގޮސް ސަކަރާތް ނުޖަހާ ހުރެފަ ނަމާދު ނިންމާލާފި ނަމަ އެ ކުއްޖާ ކޮންމެސް ހަދިޔާއެއް އިނގޭތޯ. މިސާލަކަށް އަދި ހަދިޔާއަކަށް ވެދާނެ ބައްޕަ އެ ކުއްޖާ ގޮސް ސައިކަލް ބުރެއް ޖަހާލުން ކަމަށް ވެސް އިނގޭތޯ. އެކަހަލަ ކަމެއް ނަމަވެސް ކުރިން އެއްގޮތަކަށް ސަކަރާތް ޖަހާތީ ކިޔާ ނުގެންގޮސް ދޫކޮށްލާ އެ ކުއްޖާ މިސްކިތާ ދުރުކޮށްލުމެއް ނޫން. އެކަމަކު އެބަ ޖެހެޔޭ އެ ތަރުބިޔަތު ތަމްރީނު ކުއްޖާ ދޭން. ޝޭޚް މި އަނެއް ކުޑަކުދިން އަނެއް މިސްކިތަށް ލޯބި ޖެއްސުމަށްޓަކާ ދެން ހަމަ ދެންމެސް ވިދާޅުވި ކޮންމެސް ވަރަކަށް އެ ވާހަކަ އިނގޭތޯ. އެހެންނަމަވެސް އިތުރަށް ވިދާޅުވެދެއްވާނެތޯ އަޅުގަނޑު ކުރެވޭނެ ކަންތައްތައް؟ އަދި ހަމަ މި ގޭ ތެރެއިން މި ކަންތައް ފެނިގެންދާނެ. އެގޮތުން މިސާލަކަށް ތުއްތު ކުއްޖާގެ އެންމެ ފުރަތަމަ މަދަރުސާއަކީ އެ ކުއްޖާ މަންމަ. އެހެންވެއްޖެ ނަމަ އެ މަންމަ ނަމާދު ކުރާތަން ފެނުން. ދަރިންނާއެކު ނަމާދަށް އެރުން. އިނގޭތޯ؟ އަދި ގޭގަ މިސާލަކަށް ބަލަމާ ހިނގާ މި މައްކާ މަދީނާގެ ނަމާދުވެސް އެބަ ލައިވް ކުރެވޭ. އެ މަންޒަރުތައް ފެނުން އެ ކުއްޖާޔަށް ވަރަށް ތުއްތުއިރުން ފަށައިގެން އެ ކުއްޖާ ނަގައިގަންނާނެ ކަންތައް. އިނގޭތޯ؟ ނަމާދަކީ މުހިއްމު ކަމެއްކަން ގޭތެރޭގެ ވެށީގަ އަންގައި ދިނުން އެއްކަންތައް. އަނެއްކަމަކީ އެ ކުއްޖާ ގޮވައިގެން މިސްކިތަށް ދިޔުން ވާޖިބު މިވަނީ ފިރިހެނާ. އިނގޭތޯ؟ ބައްޕަ އެ ކުއްޖާ ގޮވައިގެން ދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ގޭ ތެރޭގަ ދީނީ މާހައުލެއް އުފެއްދުން އެއީ އުފެއްދަން ޖެހޭނެ. ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އަދި ނަމާދު، ޚާއްޞަކޮށް ނަމާދާ މެދު އަޅުގަނޑުމެންގެ ދަރިން ނަމާދު ކުރުމަށް ތަރުބިޔަތު ކުރުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، އަމުރު ކުރާށޭ ތިޔަބައިމީހުންގެ ދަރިން 7 އަހަރު ވުމުން އަމުރު ކުރާށޭ ކުދިން ނަމާދަށް ދިޔުމަށް. ޙަދީޘްފުޅުގަ އޮންނަނީ مروا أبناءكم. އަމުރު ކުރާށޭ. އޭގެ ކުރިން ވެއްޖެ ނަމަ ޢަމަލުން އެބަ ފެނޭ. އިނގޭތޯ؟ އެތައް އަހަރެއް. މިހާރު 2 އަހަރު، 3 އަހަރު، 4 އަހަރު މި ދަނީ. އެ ކުއްޖާގެ އުމުރުން ދަނީ މައިންބަފައިން، ޚާއްޞަކޮށް މަންމަ ގޭގެ ނަމާދު ކުރާތަން ފެނޭ. އަދި ބައްޕަވެސް ގޭގަ ސުންނަތް ނަމާދު ކުރާ ދަރިންނަށް ފެންނަންޏާ އެނގޭނެ މި ނަމާދު މި ކުރަން ޖެހޭ އެއްޗެއްކަން މުސްލިމުން. އަޅުން މީގަ ހަމަ އަޅުންގެ ތަޖުރިބާއެއް ދަންނަވާލަދޭނަން. އަޅުންގެ ރައްޓެއްސަކު އިނގޭތޯ، ދެން އާއިލާގެ ތެރޭގަސް ނަމާދާ މެދު ފަރުވާ ކުޑަ ވުމެއް އޮންނަ އާއިލާއެއް ވީމަ މިކަން މިދާން. ދެން ފަހުން މި ބުނާ ރައްޓެހި ފަރާތް ވެސް ތަންކޮޅެއް ދީނަށް އައިސް ޣާފިލުކަމުން ދުރުވެ، ހެޔޮ އަމަލު ކުރުމަށް އޭނާ އަމިއްލައަށް އިސްވެ ގަނެފަ. އޭނާ ބުނި ތިމަންނަމެން ގޭގަ ދައްތަމެންގެ ދަރިން ވެސް އިނގޭތޯ، ކުޑަ ކުދިންގެ ތެރޭގަ އުޅޭ ކުދިން ހިތަށް އަރޭ ނަމާދަށް ދާންޖެހެނީ ފިރިހެނުން އެކަންޏޭ. އަންހެނުން ނަމާދު ކުރާކަށް. އެ ވާގޮތަކީ ނުފެނޭ ގޭގަ ނަމާދު ކުރާތަން ދައްތަމެން ވެސް މައިމެން ވެސް. އެހެންވީމަ އަސްލު ގޭ ތެރެއިން އެ ތަރުބިޔަތު ފެށެން ޖެހޭ. ދެން މިސްކިތަށް ގެންދާއިރުގަ ކުއްޖާ ދުވެ ސަކަރާތް ޖަހަންޏާ ނަސޭހަތް ދޭން ޖެހޭ. އަދި އެ ކުއްޖާ ބަސްއަހަން ހުންނަންޏާމު އެ ކުއްޖާ ކޮންމެސް އިންސެންޓިވްއެއް ހަދިޔާ ނަމަވެސް އޮންނަން ޖެހޭ. އިނގޭތޯ؟ އެ ދެބައިވެސް އޮންނަން ޖެހޭ. ދެން މީގަ އަނެއްހެން ބައެއް ބެލެނިވެރިންގެ ފަރާތުން ފެންނަ ކަމެއް ދެން އެ ކުދިން ދެކެ ވާ ލޯބިން އިނގޭތޯ، މިސާލަކަށް އެ ކުދިން ނިދާފަ އޮތީ، މިސާލަކަށް ނިދާފަ އޮއްވާ ނަމާދުގެ ގަޑި ޖެހުނީ. ދެކެ އެކުދިންގެ ނިދި މިސާލަކަށް ގެއްލިދާނެތީ ނުވަތަ ވާހަކަ އެކުދިންނަށް އުނދަގޫ ވެދާނެތީ، ވާހަކަ އެކުދިން ދެކެ ވާ ލޯބިން އެބަ ނަމާދަށް ނުނަގާ އިނގޭތޯ. ދެން ބޮޑަށް މިކަން ދިމާވާނެ ކޮންމެވެސް ފަތިސް ނަމާދު އެއްތޯ. ދެން މި ވާހަކަ ކުޑަކުދިންނަށް އެބައޮތް ފުރުސަތު އެއްތޯ މިސާލަކަށް އަދި. އެހެނަސް ވާހަކަ ބާލިޣުވުމަށްފަހު ދެން ކޮން ފުރުސަތެއް ބާއޭ އޮންނާނެ އެކުދިންނަށް؟ އެކުދިންގެ މިސާލަކަށް އުނދަގޫ ވެދާނެތީ ނުވަތަ ވާހަކައަކީ އެކުދިންނަށް ވާހަކަ ރުޅި އައިސްދާނެތީ. އަލީ ހަމަ އަރާމު ދިރުމުގެ ގޮތުން ކިހިނެއް ބާއްވާނީ؟ އަލީ ތި ހަމަ ތި ސުވާލު އުފެދުނީމަ މި ޓީނޭޖް އުމުރުގެ ކުދިން. އޭގެ ތެރެއިން ގިނަވާނެ ބާލިޣުވެފަ ތިބޭ ކުދިން 12، 13، 14 އަހަރު ދަރު އެންމެ މަދުވެގެން 15 އަހަރު ބާލިޣުވާނެ. އެ ކުދިން އެ ގްރޭޑް 8 9 10އަކަށް ދާއިރުގަ ނަމާދާ ދުރުވާތީވެ، ދީނީ ކަންކަމާ ދުރުވާތީ ބެލެނިވެރިން ކަންބޮޑުވެގެން ބުނޭ ޝޭޚް ތިމަންނަ ދަރިފުޅަށް ނަސޭހަތް ދިނީ. ވަކި ހިސާބަކުން ހަމަ ވަރަށް ގިނައިން އަންނަ ސުވާލެއް އެއީ. ހަމަ އަޅުގަނޑުގެ ދަރި ދީނާ ވަރަށް ދުރޭ، ނަމާދަށް ދާން ބުނީމޭސް ހަމަ އަޅައެއްވެސް ނުލޭ، ފޯނާ ކުޅެން އޮންނަނީއޭ، ނޫނިއްޔާ ރައްޓެހިންނާ ވާހަކަ ދައްކާ. ދެން އަނެއްކާ މީ ވަރަށް ބޮޑު މައްސަލައެއް މިހާރު އަސްލުގަ. އިޖްތިމާޢީ ބޮޑު ކާރިސާއެކޭ ބުންޏަސް ވެސް ރަނގަޅުވާނެ. ޓީނޭޖް ކުދިންނަށް މިހާރު ޖެހިފަ މި ބަލި. އެއީ ހަމަ ދެން އަޅުގަނޑުމެން ވެސް އޭގަ އިހުމާލު ވީމޭ އެ ލެވެލްއަށް އެ ދަނީ ހަގީގަތުގަ. މިސާލަކަށް އުމުރުން މި 10 އަހަރު ނުވަނިސް ވެސް ބައެއް ބެލެނިވެރިން މަދުންނަމަވެސް، ދެން މިހާރު އަސްލު މަދެކޭ ނުބުނެވޭނެ، ހަމަ މެޖޯރިޓީ އެބަ އުޅޭ ފޯނާ އިންޓަނެޓާ ދޭ. އޭގެ 10 އަހަރު ނުވަނިސް 10 އަހަރު ވުރެ މާ ހަގުކޮށް އިނގޭތޯ. މާ ކުޑަކޮށް އަދި. އެހެންވީމަ އެ ވަސީލަތްތައް ދީފަ ދެން ދޫކޮށްލާފަ މިހާރު މި އަޅުގަނޑުމެންގެ މި ބެލެނިވެރިން އަޅުގަނޑުމެން ވެސް ހަމަ ލައިގެން މި ވިސްނުން މި އިންނަނީ އެކަ އިންޓަނެޓް ގޭތެރޭގަ ކުއްޖާ އިނީމަ ދެން އެ ނިމުނީ. ދެން ކުއްޖާއަކަށް އެއްވެސް ގެއްލުމެއް ނާންނާނެ. އަސްލު ހަގީގަތުގަ އެ ކުއްޖާ އަތަށް މުޅި ދުނިޔެ ނޫންތޯ މި ހުޅުވާލަނީ. ދެން އެ ކުއްޖާ ކައިރީގަ ނަމާދަށް ދެން ޝޭޚް ތި ހަމަ ތި ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ ކިބާގަ އެ ނަމޫނާ ނުދެއްކޭހެން ދޫވެފަ އޮވޭމެ. އެހާ ގިނަ އަހަރުތަކެއް ދޫވެފަ އޮވެފަ ޓީނޭޖަށް އަންނައިރު ނަމާދަށް ދާށޭ ބުނީމަކަށް ނުވާނެ. ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް ބައެއް ބެލެނިވެރިން ކުޑަ ދަރިފުޅު މިސާލަކަށް އެ މީހުންގެ އުމުރު ވަކި ހިސާބަކަށް ދިޔައިމަ ދެން ނަމާދު ކުރާ މަސައްކަތް ކުރާތަން ވަރަށް ގިނަ ފެނޭ އިނގޭތޯ. ދެން މީގެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ބައެއް ބެލެނިވެރިންނަށް އެނގެނީ އެކުދިން ނަމާދު ކުރަން ޖެހޭ އުމުރު. ނަމާދު ކުރަން ޖެހޭ އުމުރު. މިސާލަކަށް ދެން 16 އަހަރަށް ދިޔައިމަ ދެން ބަރާބަރަށް ނަމާދު ކުރަން ޖެހޭނެ. މައިންބަފައިން އަޅުގަނޑުމެންނަކަށް އެއްޗެއް މި ވާހަކަ ކަނޑައެއް ނޭޅޭނެ ދެއްތޯ؟ ދީނުގަ ކަނޑައަޅާފަ އޮތް ކަމެއް. މިސާލަކަށް އޭނާ އަދި މާ ކުޑައޭ. މިސާލަކަށް އުމުރު އެހެންނު. މިސާލަކަށް އަދި ތި ފާހަގަކުރަނީ ވަކި އުމުރަކުން އަޅުގަނޑުމެންނޭ ނިންމަނީ. މިސާލަކަށް މައިންބަފައިންނަށް މިސާލަކަށް ކުޑަކުއްޖާ ބޮޑެއް ނުވާނެ، ހަމަ ދަރިފުޅޭ ކިޔާނީ. 18، 15، މި ކޮއްޗިތަ އަދި މީހަކާ އިންނައިރު ވެސް ބައެއް ފަހަރު މިސާލަކަށް ދަރިފުޅު ކިޔާ ގޮވާލާ. އެހެން ނުވާނެ. ވާހަކަ މައިންބަފައިންނަކަށް ދަރިފުޅެއް ނުވާނެ، ބޮޑެއް އަސްލު. އެހެން ވާގޮތުން އެކަމަށް ވާހަކަ ދީނީ ގޮތުން ކުއްޖާ އެ ބޮޑުވެޔޭ. ޒިންމާތަކެއް އަންނަ ހިސާބު. ޒިންމާތަކެއް ބާދޭ. އެ ހިސާބުން ވިސްނަން ޖެހޭނެތާ މީ ބޮޑުވީ ކަމަށް. އަދި ހިނގާ ދުނިޔެވީ ގޮތުން މިކަންކަން ހިނގާ ގޮތް ބަލަން. ބަލަމާ ހިނގާ ކޮންމެ ފަންނެއްގަ ވިޔަސް އިނގޭތޯ، އަޅުގަނޑުމެންގެ ދަރިން އެ ފަންނަކަށް ތަމްރީނު ކުރަންޏާމު އެންމެ ފުރަތަމަ ވަރަށް ބައިވަރު ޕްރެކްޓިސްތަކެއް މި ދެނީ. ބަލަމާ ހިނގާ މިހާރު ފުޓުބޯޅަ. އަޅުގަނޑު ތެރޭގަ ހަމަ އެންމެ އެއްވަނަ ކުޅިވަރު ގޮތަށް މި ކިޔަނީ. ހާދަ ހަގު އުމުރެއްގަ އެކުދިން ކޮންމެސް އެކަޑަމީއަކަށް ކުޅެން ވައްދައިގެން ހަމަ ގަވާއިދުން ގޮސް. އަނެއްކާ އެބައޮވޭ ވީކެންޑްގަ އޮންނަ ކަޕްތައް އިނގޭތޯ، އޭގަ ބައިވެރިކޮށް އެ ކުއްޖާ ބޭނުންވާ އާލާތް މިސާލަކަށް ހާދަ ތަރުތީބުކޮށް، ހާދަ ގަވާއިދު ނެތި ކަން ކުރަމުން. ބޫޓާ، އިސްޓާކީނާ، ކަށިމައްޗާ، ޖޯޒީއާ. ހާދަ ދެން އަނެއްކާ އެކަން އެހާ ފުރިހަމަކޮށް ޝޭޚް ތި ފާހަގަކުރިހެން އެހާ ތަރުތީބުކޮށް އެހާ ގަވާއިދުކޮށް ކުރީމަ އޭގެ ނަތީޖާ ހަމަ ފެނޭ ހަމަ ވަރަށް ރަނގަޅަށް. އެ ކުއްޖާ މޮޅު ކުއްޖާ އެބަ ޖަހާލާ މި މިސާލަކަށް ބުނަންޏާ ވަންޏާމު މި އިންޓަރނޭޝަނަލް ލެވެލްގެ ނޫނީ ނޭޝަނަލް ލެވެލްގެ ފުޓްބޯޅަ ކުޅުންތެރިން ޖަހާވަރުގެ ސައްޕު އެބަ ޖަހާލާ ގްރޭޑް 2 3ގެ އުޅޭ ކުދިން. އަނެއް ޝިފާ ތި އިންޓަރނޭޝަނަލް ވާހަކަ ފާހަގަ ކުރީމަ ގްރޭޑް 2 3ކަށް ނުދަނީސް އަދި ޕްރީ ސްކޫލް ލެވެލްގެ އިނގޭތޯ. ފުޓްބޯޅައިގެ ލޯބި ހުންނަ ވަރަކީ މި ދަންނަވަނީ 5 އަހަރު 4 އަހަރު ކުދިންނަށް އެބަ އެނގޭ މެސީ ރޮނާލްޑޯ. އެމީހުން ކުޅޭ ޓީމް އެބަ އެނގޭ. އެމީހުން ލަނޑު ޖަހާލާފަ ގެންގުޅޭ ކުޅުންތައް އެބަ އެނގޭ. ހަމަ އެހެން ހަދާލާ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަ އަޅުގަނޑުމެންގެ ދަރިން ނަމާދަށް ތަރުބިޔަތު ކުރަންވީ އުމުރު އަޅުގަނޑުމެން ނަގާ ނުލާށޭ. އެއީ 2 އަހަރު، 3 އަހަރު، 4 އަހަރު. އެ ދުވަސްވަރުގަ ދޭ ތަރުބިޔަތަކީ އަމުރު ކުރުމެއް ނޫން. އެއީ އެކުދިންނަށް ނަމޫނާ ދައްކާ ދުވަސް. އަޅުމެންގެ އަނެއްހެން ވަގުތު ވަރަށް ބޮޑަށް ކުޑަތަން ވެފަ ވަނީ. ދެން މި މައުޟޫގަ ހަމަ އަޅުގަނޑު ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލެއް އެބަ މުހިއްމު ސުވާލެއް. އަޅުމެންނަށް ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް ދެން އަދި ވަރަށް ގިނަ އަޅުމެންގެ ޕްރޮގްރާމްތައް އަންނަ ސުވާލެއް ވެސް މެ އެއީ. މި ކުޑަކުދިން އެއްކަލަ ފުރަތަމަ ސަފަށް އެރުމުގެ މައްސަލަ އިނގޭތަ؟ ދެން މައްސަލަ މިދެންނެވި ވާހަކަ އެކަން އިނގޭތަ؟ ކަން ބޮޑުވޭ ވަރަށް ބައެއް. މިހާރު ބައެއް އަނެއް ޝޭހުން ފަރާތުން އަޅުމެންނަށް އެބަ އެނގޭ މިސާލަކަށް އިމާމް މީހާގެ ސީދާ ފަހަތުގަ ވާހަކަ އެކަށީގެން ނުވާވަރު ކުޑަކުދިން ބޭތިއްބުން ރަނގަޅު ނޫން ކަމަށް. ކިހިނެއްތޯ އަސްލު މިކަން؟ ނޫނޭ، ބައެއް ބޭފުޅުން ބުނޭ ހަމަ ކުރީ ސަފަށް އެއްގޮތަކަށް ނޭރޭ. އާދެ، ބައެއް ހިސާބުތަކުގަ އިނގޭތޯ މި ދަންނަވީ އަޅުގަނޑުމެންގެ މި އަތޮޅުތަކުގަ. ބައެއް ބޭފުޅުންގެ ވިސްނުން އެ ހަމަ ކުޑަކުއްޖަކު ފުރަތަމަ ސަފަށް ހަމަ ބޭލުން ވެސް އިނގޭތޯ. އާދެ، މާލޭ މިސްކިތްތަކުގަ ހަމަ އެ ފެންނަ މަންޒަރު ހަމަ ވަރަށް ގިނައިން ފެނޭ މަންޒަރު. އެކަމަކު މި ދެން އަލީ ތި ފާހަގަކުރީ ހަމަ ރަނގަޅު ނުކުތާ އިނގޭތޯ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ليليني منكم أولي النهى. އިނގޭތޯ، ނަމާދުގަ ތިޔަބައިމީހުން ޞަޙާބީންގެ ތެރެއިން މި ނަމާދުގެ ކަންކަން ރަނގަޅަށް ވިސްނި އެނގޭ ބޭކަލުން ތިމަންކަލޭފާނުގެ ފަހަތުގަ ތިއްބަށި. މި ޞަޙާބީންނަށް ކުރެވޭ އަމުރު. ތިޔަބައިމީހުންގެ ތެރެއިން އިމާމްމީހާގެ ފަހަތުގަ ތިބެން ވާނީ ނަމާދުގެ އަޙްކާމްތައް ރަނގަޅަށް އެނގޭ ބުއްދިވެރި އިނގޭތޯ ތޫނުފިލި ބޭކަލުންނޭ. އޭގެ ޙިކްމަތަކީ އިމާމްމީހާ ނަމާދުގެ ޖަމާޢަތާ ވަކިވާންޖެހޭ ޙާލަތެއް މެދުވެރި ވެއްޖެނަމަ، ނުވަތަ އިމާމް މީހާ ހަނދާން ނެތިގެން ނުވަތަ ސޫރަތެއް ކިޔާވަރު އޮޅިގެން މިފަދަ ކަމެއް ވާހިނދުގަ އިމާމް މީހާ ރަނގަޅުކޮށްދޭން، އިމާމް މީހާގެ ކުށް ފާހަގަކޮށްދޭން ނުވަތަ އިމާމް މީހާގެ ބަދަލުގަ ކުރިއަށް ޖެހެން އެތާގަ ތިބި މީހުންނަށް އެނގެން ވާވަރުގެ ތަންދޮރު އެނގޭ މީހަކަށް. އެހެންވީމަ އެއީ އިމާމް މީހާގެ ސީދާ ދިމާ ފަހަތުން އެކެއް ދެ ޖާގަ، އިނގޭތޯ ދެތިން ޖާގަ. އެހެންވީމަ އޭގެ ބޭރުން މިސްކިތުގަ ހަމަ ފުރަތަމަ ސަފުގަ ކިތަންމެ ދުރަކަށް ދިޔަސް ހަމަ ޖާގަ އޮންނަ މިސްކިތެއް ވެއްޖެ ތުއްތު ކުދިންނަށް އެރޭނެ، ވަކި އުމުރެއް ނޫން އިނގޭތޯ، އެންމެ ހަގު ކުދިންނަށް ހަމަ އެރޭނެ. އެކަމަ ދީނުގަ އެއްވެސް މަނާކަމެއް ނެތް. ބައެއް ބޭފުޅުން ހީވަނީ އެއްވަނަ ސަފަށް ތުއްތު ކުދިން އެރުން މަނާވާނެ. އިނގޭތޯ؟ އެކަމަ އެއްވަނަ ސަފަށް ތުއްތު ކުދިން އެރުން މަނައެއް ނޫން. ނަމާދުގަ އިމާމް މީހާ ދިމާ ފަހަތުން އެ އިސް ސަފުގެ އެންމެ އިސް މަގާމަށް އެހާ ތުއްތު ކުދިން އެރުން ރަނގަޅު ނޫން. ޝިފާ، އެ ސުވާލު ދެން ވަރަށް ބޮޑަށް ސާފުވެގެން އެއްތޯ؟ ވަރަށް ގިނައިން ޖެހޭ މައްސަލައެއް އެކަމް ސާފުވެގެން ދިޔައީ ދެން ހަމަ. ދެން އެހެން ވީމަ އަސްލު ވާގޮތަކީ ބައެއް ކުދިން އެގޮތަށް ވާހަކަ މި ފަހަތަށް ލާފިޔާ އެކުދިންގެ މޫޑަށް ވެސް ހަމަ އާދޭ ބަދަލު އިނގޭތޯ. ދެރަވެސް ވާނެ ދެއްތޯ. ނަމާދު ދެކެ ފޫހިވާ ގޮތް ވެސް ވެދާނެ ދެއްތޯ. މިސްކިތް ދެކެ ފޫހި. އަނެއްކާ އުމުރު ދުވަހު ލައްގަނޑު ވެސް ޖެހޭ ގޮތްވޭ ބައެއް ކުދިން. އެ ވާގޮތަކީ އެހާ ގިނަ ބައެއްގެ ތެރޭގަ ކުއްޖާ އަދި ގިނަ ފަހަރު ލަދުގަންނަ ގިނަ ފަހަރު ވާގޮތަކީ މި ތަންކޮޅެއް ދުވަސްވީ ބޭފުޅުންނަށް ވަރަށް ރޫޑުކޮށް އެކަން ކުރެވެނީ. ހަމަ ރުޅިއައިސްގެން ފަހަތަށް ކޮއްޕާލާ އެހެން ހެދީމަ އެންމެންގެ އެޓެންޝަން ލިބިފަ އެ ކުއްޖާއަށް އެހެން ވީމަ އެ ކުއްޖާ ވަނީ އަމިއްލަ ނަފްސަށް އެ ހިއުމިލިއޭޝަންއަކަށް. އޭތި ސިކުނޑީގަ ކޮންމެސް ހިސާބެއްގަ ސައިކޮލޮޖިކަލީ އެބަ ހަރުލާ. އެހެން ވަރަށް ބޮޑު ގެއްލުމެއް އެ ސައިކޮލޮޖިކަލީ ބެލިޔަސް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ސާފުވެގެން މި ދިޔައީ އިމާމް މީހާގެ ފަހަތުގަ މި އިންނަ ތިނެއް އެހެންނު ޝޭޚް. ތިން މީހުންގެ މަގާމު ފިޔަވާ އެހެން ކޮންމެ ތަނަކަށް ވެސް ހަމަ ކުރީ ސަފުގަ ކުޑަ ކުއްޖަކަށް އެރިދާނެ އެހެން. އާދެ، މީގަ ހަމަ އަނެއް ކަމަކީ މި ކުރީ ސަފް މީ ވަކި ބަޔަކަށް ރިޒާވް ވެފަ އޮންނަ ތަނެއް ނޫން. އިނގޭތޯ؟ އަނެއްކާ ޖާގަ އެތާގަ ޚާއްޞަކޮށް ބަހައްޓަން މުސައްލަ. އަނެއްކާ މައްސަލަ އިނގޭތޯ؟ އާއްމު ގޮތެއްގަ މިސްކިތަށް އަރާ މީހުން ދެން ވަރަށް ބޮޑަށް އެމީހުން ދެން އެމީހުން ހީވަނީ އެމީހުންގެ ގެޔޭ، އެމީހުންގެ ވާހަކަ، އެމީހުންގެ ޖަގަހައޭ ވާހަކަ. އާދެ، ހަމަ ތުއްތު ކުއްޖެއް ވިޔަސް ނަމާދަށް ކުރިޔާލާ ބެލެނިވެރިޔާ ނުވަތަ އެކަނިވެސް އަންނަ ކުއްޖާއަށް ހަމަ އެ ހައްގު ލިބެން، އަންނަ މީހާއަށް ހަމަ އޮތް ހައްގެއް އެއީ. އިނގޭތޯ؟ އެއްގޮތަކަށްވެސް މާ ކުރިން ޖާގަ ރިޒާވް ކޮށްފަ އެތާ ބާއްވާ މުސައްލައެއް ބާއްވާ ތަން ނަގާ އެހެން ހަދާގެން ނުވާނެ. އެހެނެއް ނޫން. އިސްލާމް ދީނުގެ ބިއުޓީ ސައިޑަކީ އަސްލު މީ. އެހެނެއް ނޫން ޝިފާ، ބޭފުޅަކު މިސާލަކަށް ނޯންނާނެ. ނަމާދަށް އައިސް އިންނަ ބޭފުޅަކު މިސާލަކަށް ވުޟޫ ގެއްލިގެން ނުކުންނަންޏާ ދެން އޭނަ މުސައްލައިގަ ތަންކޮޅު ބައިންދާލާ ވުޟޫ ކޮށްލަ ނުކުތުން. އެ އަދި ތަފާތު ކަމެއް. އޭނަގެ ހައްގު އެތަނަށް ކޮންމެސް ވަރަކަށް ވޭ އެހެން. ދެން ކިހިނެއްތޯ އަޅުމެންގެ މިއަދުގެ ވަގުތު ހަމަ ހަމަވެއްޖެ އިނގޭތޯ؟ ދެން އެހެން ނިންމާލަން. ދެން މިއަންނަ ހަފްތާ ދެން އަޅުމެން ބައްދަލު ވާނެ. ދެން އެހެން އަނެއްކާވެސް ހަމަ ހުކުރު ދުވަހުގެ މި ވަގުތު ބައްދަލުކޮށްލަން ޖެހޭ. އަދި މިކަހަލަ ހަމަ އެތައް ޓޮޕިކްތައް އެބަހުރި އިނގޭތޯ ހަމަ އަޅުމެން ވާހަކަ ދައްކާލަން. މުހިއްމު މައުޟޫޢުތައް އެހެން. ދެން އަޅުމެން ޝޭޚް މި ހަމަ އަޅުމެންގެ މި ޕްރޮގްރާމަށް ޚާއްޞަކޮށް ވަރަށް ގިނަ ކޮމެންޓްތައް އާދޭ އިނގޭތޯ. އަޅުމެން ހަމަ އަނެއް މަގުމަތި ބައްދަލުވާ މީހުން ހަމަ މި ޕްރޮގްރާމްތައް ވާހަކަ ދައްކާ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އެދެން ހަމަ އާއްމުންގެ ފަރާތުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމްގެ ވާހަކަ ހަމަ އެ ބޭފުޅުން ހަމަ ބޭނުންވާ ފީޑްބެކް ދީ، ފީޑްބެކް ދީ އަދި މިސާލަކަށް ޓޮޕިކެއް ވެސް އަދި މައުޟޫޢެއް ވެސް ވާހަކަ ހަމަ އަޅުމެންނަށް އެ ޚިޔާލު ދީފިއްޔާ އަޅުމެން ހަމަ އެކަށީގެންވާ މައުޟޫއެއް ވެއްޖެ ހަމަ ކުރިއަށް ގެންދެވޭނެ. އާދެ، މިހާރު މުޖްތަމަޢުގަ ކަންބޮޑުވާ މީސްތަކުންނަށް މި ވާހަކަ ދައްކާލާ އަލިއަޅުވާލަން ބޭނުންވާ މައުޟޫއެއް ވެއްޖެ ނަމަ އަޅުގަނޑުމެން ހަމަ އެ ފުރުސަތު އޮންނާނެ ދެއްތޯ ހަމަ. މާޝާ، ދެން ހަމަ އަނެއްހެން ހުކުރު ދުވަސްގެ މި ގަޑީވީމަ އަދި ވަރަށް ޚާއްޞަކޮށް ހަމަ މި ގަޑީވީމަ ވަރަށް ގިނަ ބަޔަކު މާޝާﷲ އަޅުމެންގެ މި ޕްރޮގްރާމް ބަލާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އަދި އެކަމާ ހަމަ ވަރަށް ބޮޑަށް އުފާވެސް ކުރަން. ޝޭޚް، ހަމަ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހު ދެން ބައްދަލުވާނެ އިނގޭތޯ. އިންޝާﷲ ހަމަ ރަނގަޅު މައުޟޫއަކާގެން ބައްދަލުކޮށްލުމަށް އުއްމީދު ވަކިވާނަން އިނގޭތޯ. ޝުކުރިއްޔާ، ޖަޒާކުމުﷲ ޚައިރަން. އަދި އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު 2 ޖަހާއިރު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް، 29.